بسم الله الرحمن الرحيم. ووصينا الإنسان بوالديه حملته أمه وهنا، حملته أمه وهنا على وهن وفصاله في عامين، وفصاله في عامين أن اشكر لي ولوالديك إلي المصير. وإن جاهداك على أن تشرك بي ما ليس لك به علم، ما ليس لك به علم فلا تطعهما وصاحبهما في الدنيا معروفا واتبع سبيل من أناب إلي ثم إلي مرجعكم فأنبئكم بما كنتم تعملون. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އެންމެހާ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އާދެ، މިރޭގެ މި އުފާވެރި ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވާ ޢިއްޒަތްތެރި ވަޒީރުން، ކުންފުނިތަކުގެ ވެރިން، ފެލިދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ އަލްފާޟިލް އާދަމް ޒާހިރު، އަތޮޅު ކައުންސިލްގެ ރައީސް، ފެލިދޫ ކައުންސިލްގެ ރައީސް، ކައުންސިލް މެމްބަރުން، ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިންނާ، ފެލިދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭގެ މި އުފާވެރި ތާރީޚީ ޖަލްސާއަކީ، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ވަޑައިގެން، އެރަށެއްގެ ރައްޔިތުންނާ ވީހާވެސް ގާތުން ބައްދަލުކުރެއްވުމަށް ކުރައްވާ ރަސްމީ ދަތުރުފުޅުގެ ތެރެއިން، ވާވު ފެލިދޫއަށް ވަޑައިގެން ފެލިދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރަސްމީ ޖަލްސާ. އާދެ، މި ޖަލްސާ ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދިނީ، ވާވު އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގްރޭޑް 8ގަ ތަޢުލީމް ޙާޞިލް ކުރަމުންދާ ދަރިވަރެއް ކަމުގައިވާ ޢާއިޝަތު އަނާތް ބިންތި ސަމީރު. އާދެ، ދެން އޮންނާނީ ފެލިދޫގަ އައިޑީ ކާޑް އަދި ޕާސްޕޯޓް ދޫކުރުމުގެ ޚިދުމަތް ފައްޓަވާ ދެއްވުން. އާދެ، އައިޑީ ކާޑް ދޫކުރުމުގެ ޚިދުމަތް ފައްޓަވާ ދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން އަލްފާޟިލް މޫސާ ޒަމީރުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ. ޕާސްޕޯޓް ދޫކުރުމުގެ ޚިދުމަތް ފައްޓަވާދެއްވުމަށް އެދި، ޑެޕިއުޓީ ކޮންޓްރޯލާ އޮފް އިމިގްރޭޝަން އަލްފާޟިލް އަޙްމަދު އަޝްފާންގެ އަރިހުން ދަންނަވަން. ޝުކުރިއްޔާ ޑެޕިއުޓީ ކޮންޓްރޯލަރ. އާދެ، ޝައްކެއްވެސް ނެތް، ދެންމެ ފެށިގެންދިޔަ މި ދެ ޚިދުމަތަކީ ވެސް އަޅުގަނޑުމެން ނިހާޔަތަށް ބޭނުންވާ ވަރަށް މުހިއްމު ދެ ޚިދުމަތެއްކަން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އާދެ، ދެން އޮންނާނީ ފެލިދޫގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ގާއިމްކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން އަލްފާޟިލް ޢަބްދުﷲ ރާފިޢު އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީގެ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސަޢީދުގެ އަރިހުން ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، ދެން އޮންނާނީ މި ޖަލްސާގެ އެންމެ ޝަރަފްވެރި ނަންބަރު. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފެލިދޫގެ ރައްޔިތުންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ފެލިދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، މިރަށުގެ ކައުންސިލްގެ ރައީސް، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ކައުންސިލަރުންނާ މުއައްސަސާތަކުގެ ވެރިން، ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، މިރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންނަށް މިރޭ މިރަށަށް އާދެވުނު ވަގުތު ތިބޭފުޅުން ރަށުގެ ރައްޔިތުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ ހިތުގެ އެންމެ ފުންމިނުން މިރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ރިޔާސީ އިންތިޚާބުގަ އަދި ފަހުން ވެސް މި ރަށުގެ ތަރައްގީއަށްޓަކާ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ކުރުމަށް ސަރުކާރުން ވާނީ ނިންމާފަ، ވައުދުތަކެއް އަޅުގަނޑު ވެފަ. މީގެ ތެރެއިން ބައެއް މަޝްރޫއުތައް މިއަދާ މާދަމާ މި ރަށުގަ މި ފެށިގެން މިދަނީ. އަދި އިރާދަކުރެއްވިއްޔާ އިތުރު ކަންތައްތައް ވެސް ކުރިއަށް ގެންދިޔުމަށް ކުރިއަށް އޮތީ. އާދެ، އޭގެ ތެރެއިން އަޅުގަނޑު ހިތުން މާދަމާ އަޅުގަނޑުމެން މި އަމަލީ މަސައްކަތް ފަށާ ހޮސްޕިޓަލް މަޝްރޫއު ވެގެންދާނީ މި ރަށުގެ ރައްޔިތުންނަށް އަދި މި އަތޮޅުގެ ރައްޔިތުންނަށް ވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް ސިއްހީ ދާއިރާއިން ލިބިގެންދާނެ މަޝްރޫއަކަށް. 30 އެނދުގެ ޒަމާނީ ހޮސްޕިޓަލެއް މި މަޝްރޫޢުގެ ތެރެއިން މި އެޅިގެން ދަނީ. އިރާދަކުރެއްވިއްޔާ ވަރަށް ބާރު ސްޕީޑުގަ، ވަރަށް ހަލުވިމިނުގަ އެ މަޝްރޫޢު ކުރިއަށް ގެންގޮސް ނިމިގެން ދާނެ. އަދި ހަމައެއާއެކީގަ މިއަދު މިރޭ މިތާ އަޅުގަނޑުމެން މި ސޮއިކުރި ކުޅިވަރުގެ މަޝްރޫޢު، އާދެ، ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން މަރުކަޒަކީ އާއްމުކޮށް އެހެން ރަށްރަށުގަ މި އަޅާ ސްކޭލަށްވުރެ، ސްކޯޕަށްވުރެ ފުޅާކޮށް، އިންޑޯ ސްޕޯޓްސް ކޮމްޕްލެކްސެއް ގޮތުގަ އެތަނުގެ އެތެރޭގަ އެކި ކަހަލަ ކުޅިވަރުތައް ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރެއްގަ ނުހުންނަ ޖާގަ ބޮޑު އެކި ކުޅިވަރުތައް ކުޅެވޭ ކަހަލަ ސެންޓަރެއް ގޮތުގަ އެ މަރުކަޒު ހެދިގެން ދާނެ. އެހެންވީމަ، އެކަމުގެ އުފާވެރިކަން އަދި ޔަގީންކަން މިރަށުގެ ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަން. އާދެ، މިރަށުގެ ބިން އޮތީ ފުރިފަ. އަޅުގަނޑު ވީ ވަރަށް މުހިއްމު ވައުދެއް އެއީ. މި ދަތުރުގަ މި ރަށުގެ މަޝްރޫޢު އެންމެ ފެށޭ. އެއީ އެކަމުގެ މަތިން އަޅުގަނޑު ހަނދާން ނެތިގެން ވީ ކަމެއް ނޫން. މިއަހަރުގެ ބަޖެޓުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ތަރުތީބު ކޮށްލެވުނުއިރުގަ ޞިއްޙީ ދާއިރާ ތަރައްގީ ކުރުމާ އަދި ބައެއް އެހެން ކަންތައްތައް ކުރުމަށް އިސްކަން މި ދެވުނީ. ބިން ހިއްކުން މަޝްރޫޢުގެ ދަށުން އިރާދަކުރެއްވިއްޔާ، މިއަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން އަހަރުގެ ކުރީކޮޅު އިރާދަކުރެއްވިއްޔާ، 12 ހެކްޓޭރުގެ ބިން މި ރަށާ ގުޅިގެން ހިއްކައިދޭނެ ކަމަށް ޔަގީންކަން ތިބޭފުޅުންނަށް ދެން. އޭގެ ނަތީޖާއަކަށް ވާނީ ރަށުގެ އެކި އެކި ބޭނުންތަކަށް ބޭނުންވާ ބިން އިތުރުވެގެން ދިޔުން. އާދެ، އޭގެ ކުރިން މިއަހަރު ތެރޭގަ ވަރަށް މުހިއްމު އެހެން މަޝްރޫޢެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އެއީ ތައުލީމީ ދާއިރާއަށް ކުރިއެރުން ގެނައުމަށްޓަކާ، 14 ކްލާސްރޫމް ހިމެނޭ ގޮތަށް އަދި އެހެނިހެން ވަސީލަތްތައް ގާއިމްވެގެންދާ ހަތަރު ބުރީގެ ސްކޫލް އިމާރާތެއް އެޅުމުގެ މަސައްކަތް މިއަހަރު ތެރޭގަ އަމަލީ ގޮތުން ފަށާނެ ކަމަށް ޔަގީންކަން އަރުވަން. އެ މަޝްރޫޢުގެ ހުރިހާ ކަމެއް ނިންމާ އަމަލީ ގޮތުން މަސައްކަތް ފެށުމަށްޓަކާ ވާންޖެހޭ ހުރިހާ ތައްޔާރީތައް އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން ސްކޫލާ ގުޅިގެން، ކައުންސިލާ ގުޅިގެން ކުރިއަށް ގެންދާނެ. އެކަން ވެގެން ދާނީ ތައުލީމީ ދާއިރާއިން ވަރަށް ބޮޑު ކުރިއެރުމެއް. ސްކޫލްގެ ހާލަތަށް ބަލާއިރުގަ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ކަމުގަ ވާތީ އެކަން ކުރެވިގެން ދިޔައިމަ ކުރިއެރުން ލިބޭނެ ކަމަކަށް. އާދެ، އަޅުގަނޑު އެހެންވީމަ، އަޅުގަނޑުމެން އިރާދަކުރެއްވީތީ މި އިސްކަން މި ދިނީ ތައުލީމީ ދާއިރާއަށް، ޞިއްޙީ ދާއިރާއަށް، ކުޅިވަރުގެ ދާއިރާއިން ކުރަން ހުރި މިކަހަލަ މުހިއްމު ކަންތައްތަކެއް ފެށުމަށް މި އަހަރު ތެރޭގަ. މި އަންނަ އަހަރު ކުރީކޮޅުގަ ބިން ހިއްކުމުގެ މަޝްރޫޢު މި ކުރިއަށް ގެންދަނީ. އާދެ، މި ކަންކަމުގެ އިތުރަށް ދެންމެގަ އަޅުގަނޑުމެން މި ފެށީ އައިޑީ ކާޑް އަދި ޕާސްޕޯޓުގެ ޚިދުމަތް. އަޅުގަނޑު މިކަމަށް ވެސް ވާނީ ރިޔާސީ ބަޔާން މިއަހަރު ރައްޔިތު މަޖިލީހުގަ އިއްވިއިރުގަ ކޮމިޓްމަންޓެއް ދީފަ، ނޫނިއްޔާ ވައުދު ވެފަ. ރާއްޖޭގެ އަދި މިދިޔަ އަހަރު ވެސް އަޅުގަނޑު އެ ވާހަކަ ދެއްކިން ޖުމްހޫރީ ދުވަހު ވެސް. ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ މަދުވެގެން އެއްރަށުގަ އައިޑީ ކާޑު ލިބޭނެ ގޮތަށް ޕާސްޕޯޓް ލިބޭނެ ގޮތް ގާއިމް ކުރާނެ ކަމަށް މިއަހަރު ނިމެންވާއިރަށް. މިއަދު މިރޭ މިރަށުގަ އައިޑީ ކާޑު ޚިދުމަތް ފެށިގެން ދިޔައިމަ، އަޅުގަނޑުމެންނަށް އެ ފުރިހަމަ ކުރެވުނީ ރާއްޖޭގެ ކޮންމެ އަތޮޅެއްގަވެސް އައިޑީ ކާޑު ޚިދުމަތް ދިނުމުގެ ކަންތައް. އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ މިއަންނަ މަސް ނިމުމު ކުރީގަ އަޅުގަނޑަށް މިހާތަނަށް ލިބިފައިވާ މައުލޫމާތު އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގެ ތެރެއިން މިއަންނަ މަސް ނިމެންވާއިރަށް ދެން އޮތް ކަންތައް ވެސް. އަދި އަޅުގަނޑު ވައުދުވީ މިއަހަރު ނިމެންވާއިރަށޭ. އެކަމަކު އެއަށްވުރެ ދެމަހެއްހާ ދުވަސް ކުރިން މިއަންނަ މަސް ނިމެންވާއިރަށް އައިޑީ ކާޑުގެ މި ދެންނެވި ވައުދު ވެސް ކޮންމެ އަތޮޅެއްގަ މަދުވެގެން އެއްރަށުގަ ގާއިމްވެގެންދާނެ. ބައެއް އަތޮޅުތަކުގަ ދެ ރަށުގަ، ތިން ރަށުގަ އެބަ ގާއިމް ކުރެވޭ ޕާސްޕޯޓް ދޫކުރުން، އައިޑީ ކާޑު ދޫކުރުން. މި ކީއްކުރަން ކުރާ ކަމެއްތޯ ވިސްނާލަމާ ހިނގަވާ. މިކަން އަޅުގަނޑުމެން މި ކުރާ ސަބަބަކީ، އަޅުގަނޑުގެ ވިސްނުމަކީ ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ޤާއިމް ކުރުން. ކުރީގަ މިވާ ގޮތަކީ މާލެއަށް ހުރިހާ ކަމެއް ބަރޯސާވާން. އަޅުގަނޑު ގަބޫލު ކުރާ ހަމައެއް ނޫން. އެހެންވީމަ އޭޓީއެމް ވެސް ކޮންމެ ރަށެއްގަ މި ހަދަނީ، ގާއިމް ކުރަނީ. އޭޓީއެމް ގާއިމް ކުރީމަ، 200 ރުފިޔާ، 500 ރުފިޔާ ނަގަން، ނޫނިއްޔާ ކުޑަކުޑަ އަދަދަކުން ފައިސާ ނަގަން، އެ ކުރީގަ އެ ޚަރަދު ޖީބުން އެ ކުރަންޖެހޭ ކުރުން ނިމުމަކަށް އައިސް، ވަރަށް ބޮޑެތި ފަސޭހަތައް އެބަ ލިބިގެންދޭ. ތަކުލީފްތަކުން އަރާ އެބަ ގަނޭ. ނިކަމެތި ގޮތެއްގަ އުޅެމުން ދާންޖެހުނު ދިއުން ނިމުމަކަށް އެބަ އާދޭ. މާލޭގަ އުޅޭ މީހެކޭ، އެންމެ ކުޑަ ރަށެއްގެ އެންމެ ދުރުގަ އޮތް ރަށެއްގަ އުޅޭ މީހެކޭ ހަމަހަމަވި އެ ހިސާބުން. އަޅުގަނޑުގެ ކުރިމަތީގަ އަޅުގަނޑު ގަބޫލުކުރާ ހަމައަކީ އަދި އަޅުގަނޑު އަމަލީ ގޮތުން ތަންފީޒު ކުރާ ފަލްސަފާއަކީ ކޮންމެ ރައްޔިތެކޭ ހަމަހަމަ ރައްޔިތެކޭ. އެހެންވީމަ، ހުރިހާ ރަށެއްގަ ވެސް ތިބެގެން އެންމެ މަތީ ފެންވަރެއްގެ ޚިދުމަތް ލިބޭނެ ގޮތެއް ހެދުން އެ އަޅުގަނޑު މި ތަންފީޒު ކުރަން މަސައްކަތް ކުރާ ފަލްސަފާއަކީ. އަދި ޕޮލިސީއަކީ، ސިޔާސަތަކީ. އެހެން އެގޮތުން އޭޓީއެމްގެ ޚިދުމަތް ކޮންމެ ރަށެއްގަ ގާއިމް ކުރަމުން މިދަނީ. ދެން އެ ކަމުގެ މުހިއްމުކަން މިގޮތަށް ހުންނަ ރަށްރަށުގަ އުޅޭ ރައްޔިތުންނަށް އޭގެ ވެލިއު، އޭގެ މުހިއްމުކަން އިހުސާސް ވާ ވަރު އެހެން މީހުންނަށް ނުވާތީ ފަހަރެއްގަ މަލާމަތް ވެސް ކޮށްފާނެ، އެކަން ވެސް އެބަ ކުރޭ. އަޅުގަނޑަށް ލިބެނީ ފަޚުރެއް، އުފަލެއް، ހިތްހަމަޖެހުމެއް ރައްޔިތުންނަށް މިކަހަލަ ކަންކަން ސަރުކާރުން ކޮށްދެވުނީމަ. އެހެންވީމަ، އައިޑީ ކާޑު ދޫކުރުން ވެސް ކޮންމެ އަތޮޅަކުން މިކަން މި ގާއިމް ކުރީ އެހެންވެގެން، ޕާސްޕޯޓު ދޫކުރުން ވެސް މި ގާއިމް ކުރަމުން މިދަނީ އެހެންވެގެން. ވަރަށް ބޮޑެތި ޚަރަދުތަކެއް ސަލާމަތް އެބަވޭ، އާއްމު ރައްޔިތުންގެ ޖީބަށް ލުއިތައް ލިބޭ އެބަ. ދަތުރު ކުރަންޖެހޭ ކުރުން ފާއިތުވާ ވަގުތުތައް، އެއާ އެކީގައި ތަހައްމަލް ކުރަންޖެހޭ އެކި ކަހަލަ އިންކޮންވީނިއަންސްތައް، އުނދަގޫތައް އޭގެން ސަލާމަތް އެބަވޭ. ހަމަ އެފަދައިން އިތުރު އެތައް ކަންތައްތަކެއް ކޮންމެ ރަށެއްގަ ކޮންމެ އަތޮޅެއްގަ ޤާއިމް ކުރަމުން މިދަނީ. އެކަހަލަ ބައިވަރު ކަންތައްތަކެއް އެބަ ކުރިއަށްދޭ. ކޮންމެ ކަމެއް އަޅުގަނޑު މިރޭ ތަފްސީލްކޮށް ކިޔާދޭކަށް ނޫން. އެކަމް މި ދަންނަވާލީ މިކަމުގަ އަޅުގަނޑުމެންގެ ވިސްނުން މިހިރަ ގޮތް. އާދެ، އެހެންވީމަ މިރަށުގެ ފެލިދޫގެ ތަރައްގީއަށްޓަކާ މިހިރަ މައިގަނޑު ކަންތައްތަކުގެ ތެރެއިން ތައުލީމީ ދާއިރާ، ސިއްހީ ދާއިރާ، ކުޅިވަރުގެ ދާއިރާގެ މަސައްކަތްތައް މިއަހަރު ފެށިގެން ދާ ދިޔުމުގެ ތެރެއިން މިއަންނަ އަހަރު މިދެންނެވިހެން ކުރީކޮޅު ބިން ހިއްކުމުގެ މަސައްކަތް ފެށިގެން މިދަނީ. އަދި އިތުރު ބައިވަރު ކަންކަން ވެސް އަޅުގަނޑުމެން ކުރާނަން. މިގޮތުން ބަލާއިރުގަ ސީ އެމްބިއުލެންސްގެ ޚިދުމަތް އެއީ ރާއްޖޭގަ މިހާރު ތަރައްގީ ކުރަންޖެހިފަ އޮތް ކަމެއް. ސީ އެމްބިއުލެންސްގެ ޚިދުމަތް ލިބޭ ބައެއް ތަންތަނުގަ މިއަތޮޅަކު ނުލިބޭ، އެހާ ރަނގަޅަކަށް ނުލިބޭ ފަހަރު ގިނައީ ވެސް. މީގެ ގާތްގަނޑަކަށް ދެމަހެއްހާ ދުވަސް ކުރިން ކެބިނެޓުގަ މިކަމާ މަޝްވަރާކޮށް ސިޔާސަތެއް ކަނޑައަޅާ މިއަންނަ އަހަރަށް މި ފާސްކުރާ ބަޖެޓުގައި އެބަ ހިމަނަން މި ސީ އެމްބިއުލެންސް ފްލީޓް ތަރައްގީ ކުރަން. މިހާރު އޮތް އަދަދުގެ ތެރެއަށް އިތުރު ސީ އެމްބިއުލެންސްތައް އިތުރު ކުރަން، މި އަތޮޅުގަޔާ އަދި ބައެއް އެހެން އަތޮޅުތަކުގަ ގާއިމް ކުރުމަށް އިތުރު ކުރަން، ފުރިހަމަ ކުރަން. އެހެންވީމަ، މިކަން ވެސް އަޅުގަނޑުމެން ކުރިއަށް އޮތް ދުވަސްތަކުގަ މީގެ ތަފްސީލްތައް އަޅުގަނޑު ހާމަކުރާނެ. އެހެންނަމަވެސް މި އަތޮޅަށް، މި ރަށަށް ޚާއްޞަކޮށް، އަދި މި އަތޮޅުގަ ދެން ހުރި ރަށްތަކަށް ފަސޭހަކަމާއެކީގަ ސީ އެމްބިއުލެންސް ޚިދުމަތް މީގެ ތެރެއިން ޤާއިމްވެގެން ދާނެ. އަޅުގަނޑުމެން ބަޖެޓުގެ ތެރެއިން އެ މަސައްކަތް ފެށިގެން ގޮސް ޑިލިވަރ ކުރެވެމުން ދާ ވަރަކަށް. މިކަހަލަ އެތައް ކަމެއް އަޅުގަނޑު މި މަސައްކަތް މި ކުރަނީ ލާމަރުކަޒީކޮށް، ރައްޔިތުން ގާތުން، ރައްޔިތުންނަށް ޚިދުމަތް ދޭން. އެގޮތުން ކުރެވޭ ގިނަ ކަންތައްތަކެއް މި ކުރެވިގެން މިދަނީ. އާދެ، އަޅުގަނޑުމެންގެ މި ފަލްސަފާއަކީ ތަރައްގީގެ ފަލްސަފާ. އަޅުގަނޑު ރައްޔިތުންނަށްވީ މައިގަނޑު އެއްވައުދަކީ ހުރިހާ ރައްޔިތުންނަށް ހަމަހަމަ ގޮތެއްގަ ތަރައްގީ ގެނެސްދިނުން. އެގޮތުން ކޮންމެ ރަށެއްގަ އެތައް މަސައްކަތްތަކެއް، ވައުދުތަކެއް ވެގެން ފަށާގެން މިދަނީ. އިރާދަކުރެއްވިއްޔާ، މިއަހަރުގެ މި ބަޖެޓުގެ ތެރެއިން، މީގެ ތެރެއިން ގިނަ މަޝްރޫޢުތަކެއް މި ފެށިގެން މިދަނީ، މިގޮތަށް ހަމަ ކޮންމެ ރަށެއްގަ. މި ފެށޭ ކޮންމެ މަޝްރޫޢަކީ ތަންފީޒުކޮށް ނިންމާނެ މަޝްރޫޢެއް އިރާދަކުރެއްވީތީ. ފުރިހަމަކަމާއެކީ ޑިލިވަރ ކުރާނެ މަޝްރޫޢުތަކެއް. މިއަންނަ އަހަރު މިގޮތުން ބާކީ ހުރި އެތައް މަޝްރޫޢުތަކެއް ފެށިގެންދާނެ. އަޅުގަނޑު މި ހުރިހާ ކަމެއް މި ކުރަނީ، އަޅުގަނޑުމެންނަށް ވާރުތަ ވެގެން ދިޔަ، ވީރާނާކޮށްލާ، ހަލާކުކޮށްލާ، ނެތިގެން ދަމުން ދިޔަ އިޤްތިޞާދު އިތުރަށް ގޯސްވިޔަ ނުދީ، ރާއްޖެ ބަނގުރޫޓްވިޔަ ނުދީ ސަލާމަތް ކުރުމާ އެކީގަ، ފައިސާ ޗާޕު ކުރުމަކާ ނުލާ، ރައްޔިތުންނަށް ކަންތައްތައް ކޮށްދިނުމުގެ ފަލްސަފާގެ ތެރެއިން. އެހެންވީމަ، ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެން އެއްފަހަރާ މި ހާސިލް ކުރަން މަސައްކަތް ކުރަނީ. އިރާދަކުރެއްވީތީ މީގެ ފޮނި މީރުކަން ރައްޔިތުންނަށް ފުރިހަމަކަމާއެކީ ލިބިގެން ދާނެ. އަޅުގަނޑުމެން ނިންމި އެއް ނިންމުން ރައްޔިތުންނަށްޓަކާ ރައްޔިތުން ހައްގުގަ ޓޫރިޒަމް ސެކްޓަރއިންނާ އަދި ވަކި ވަރަކަށްވުރެ ބޮޑެތި ބޮޑު އަދަދަކުން އާމްދަނީ ލިބޭ ދާއިރާތަކުން ކުންފުނިތަކުން ބޭންކަށް ޑޮލަރު ވަކި އަދަދަކަށް މާރު ކުރަން މަޖުބޫރު ކުރުމުގެ ސިޔާސަތު ނިންމާ ގާނޫނެއް ހަދާ ތަންފީޒު ކުރަން ފެށީވެސް ރައްޔިތުންނަށްޓަކާ. އޭގެ ފުރިހަމަކަން ވެސް އެބަ ލިބޭ މިހާރު. އޭގެ ފުރިހަމަކަން ލިބޭ ގޮތަކީ ވިޔަފާރިތަކަށް ބޭރުން ތަކެތި އިމްޕޯޓް ކުރުމަށްޓަކާ ޓީޓީ ހެދުމަށް ޑޮލަރު ކުރީގަ ނުލިބޭ އަދަދަށް އެތައް ގުނައަކަށް އިތުރަށް އެބަ ދޫކުރޭ ބޭންކް ރޭޓު. މީގެ ނަތީޖާއަކީ ހެޔޮއަގުގަ ތަކެތި ލިބިގެން ދިޔުން. ދެން ބައެއް ފަރާތްތަކުން ސިޔާސީ ބޭނުމެއްގަ ރައްޔިތުންނަށް އުނދަގޫތަކެއް ކުރިމަތި ކުރުމަށް ބައެއް ކަންތައް ކުރިޔަސް ސަރުކާރުން އެ ފުރުސަތެއް ނުދޭނަން. މީގެ ކުރިން ވެސް އަޅުގަނޑުމެން ނުދެން އެ ފުރުސަތެއް. މޭވާޔާ ތަރުކާރިޔާ މިތަކެތީގެ އަގު ބޮޑުކުރަން ފެށީމަ، ސަރުކާރުން މިހާރު ނިންމާފަ މިވަނީ އެސްޓީއޯ މެދުވެރިކޮށް، ރާއްޖޭގެ އެންމެ ގިނައިން ބޭނުންކުރާ ބާވަތްތަކުގެ ތެރެއިން 10 ބާވަތެއްގެ މޭވާޔާ، 10 ބާވަތެއްގެ ތަރުކާރިޔާ، އަދި އޭގެ އިތުރަށް ބައެއް ތަކެތި، މުގާ، ބިހާ، އަލުއްވާ، ކާށި، މާފުކުރައްވާ، ކާއްޓާ، އަލުވި ހިމެނޭ ތަރުކާރީގެ ބާވަތްތަކުގެ ތެރޭގަ ހިމެނޭ 10 އެތީގެ ތެރޭ. މި 23 ބާވަތް ދާއިމީ ގޮތެއްގަ ހޯލްސޭލް ބަލްކުކޮށް ރާއްޖެއަށް އިމްޕޯޓް ކުރުމުގެ، އިމްޕޯޓްކޮށް، ޑިސްޓްރިބިއުޓްކޮށް ނޫނިއްޔާ ރާއްޖޭގެ ރައްޔިތުންނަށް ހެޔޮއަގު ލިބޭނެ ގޮތް، ރަނގަޅު ކޮލިޓީގަ ލިބޭނެ ގޮތް ގާއިމް ކުރަން. މިކަން މި ކުރަނީ ރައްޔިތުންގެ ހެވާ ލާބައަށްޓަކާ. ނަތީޖާއަކީ ކޮބައިތޯ؟ އިހަށްދުވަހު ޑޮލަރު ނުލިބޭ، ބޭންކުން ޑޮލަރު ނުލިބިގެން، ހަމަ އެއްވެސް ގޮތެއް ނެތިގެން، އަގުބޮޑުކުރި އޮރެންޖާ އާފަލު މިހާރު ތިރިވެގެން ހިނގައްޖެ އަގު. އެކަމަކު ހަމަ ކޮބާތަ އެހެން އޭގެ މާނަޔަކީ، މީގެ ދެތިން ދުވަސް ކުރިން ޑޮލަރު ބޭންކުން، ބޭންކު ރޭޓުގަ ޓީޓީ ހަދަން ނުލިބުން ބޭންކް އޮފް މޯލްޑިވްސުން ރަނގަޅު ކޮށްދިނީތޯ؟ ހަމަ އޭރުގަސް ލިބޭ ރަނގަޅަށް. އެ ވާހަކަ މި ދަންނަވަނީ ސިޔާސީ ބޭނުމެއްގަ އޯގަނައިޒް ގޮތެއްގަ ގަސްތުގަ ބަޔަކު ރައްޔިތުންނަށް ދެރަ ދިނުމަށްޓަކާ ބައެއް ކަންތައް އެބަ ކުރޭ. އެކަންކަމަކަށެއް އަޅުގަނޑުމެންނެއް ލޯމަރާލައިގެންނެއް ހަމަ އެހެންނެއް ނުތިބޭނަމޭ. ރައްޔިތުންނަށްޓަކާ ކުރަންޖެހުނު ކޮންމެ ކަމެއް މި ކުރަމުންދާނަމޭ. އެއީ މީ ރައްޔިތުންގެ ސަރުކާރެކޭ. ރައްޔިތުންގެ ފަޅީގަ ތާއަބަދު އޮންނަ، ރައްޔިތުންގެ ގާތުން ކަންކަން އަޑުއަހައިގެން، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ކުރާ ސަރުކާރެކޭ. އެހެންވީމަ މިހާރު އެކަން ވެސް އެވަނީ ހާސިލުވެގެން ގޮއްސަ. ދެނެއް އެގޮތަކަށެއް ސިޔާސީ ބޭނުމެއްގެ ތަކެތީގެ އަގު ބޮޑެއް ނުކުރެވޭނެ. އެކަމެއް ކުރުން ފުރުސަތެއް މޭވާޔާ ތަރުކާރިޔާ މި ދެންނެވި ބާވަތްތަކެއް ލިބިގެން ނުދާނެ. އެ ޔަގީންކަން ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަން. ހަމަ އެއާއެކީގަ ބައެއް އެހެން ކަންތައްތައް މި ކުރަނީ. އައިނު ހައްދަން ވަރަށް އަގުބޮޑު. އަޅުގަނޑުމެން ނިންމީ ސަރުކާރުގެ ހޮސްޕިޓަލުން އެކަން ކުރަން. މިހާރު ކުރީގެ 1000 ރުފިޔާ، 2000 ރުފިޔާ ބޮޑު، މި 2000 ރުފިޔާ ހަމަޔަށް އަޅުގަނޑުމެން އައިނު ހިލޭ ހެއްދޭ ރޭންޖު ބޮޑު ކުރީމަ، މިހާރު ޕްރައިވެޓް ސެކްޓަރ ވެސް އަގު ކުޑަކޮށްފި. އެހެން އަޅުގަނޑުމެން މި ގެންދަނީ ރައްޔިތުންނަށް ހެޔޮ ގޮތުގަ ކަންތައްތައް ވާނެ ގޮތަށް ކަންކަން ކުރަމުން. އެހެންވީމަ ތަރައްގީ ހާސިލް ކޮށްދީ، ރައްޔިތުންނަށް ލުއިވާނެ ގޮތަށް ކަންކަން ކުރަމުން، ގައުމުގެ ހަމަޖެހުން ގާއިމް ކުރަމުން މި ގެންދަނީ. އަޅުގަނޑު ވީ އަނެއް ވައުދަކީ ހަމަޖެހުން ގާއިމް ކޮށްދިނުން. މި ނިމިގެން މިދާ، ވޭތުވެގެން މިދާ ދެ އަހަރެއްހާ ދުވަހު ތެރޭގަ އެއްވެސް ރައްޔިތަކަށް ފެނިވަޑައިގެންފައެއް ނޯންނާނެ ސިޔާސީ ބޭނުމެއްގަ އެއްވެސް ފަރާތަކާ ދޭތެރޭގަ މި ސަރުކާރުން ފިޔަވަޅެއް އަޅާފައެއް، ބަދަލެއް ހިފި ތަނެއް. އެހެންތޯ ކުރިން އޮތީ؟ ގައުމުގަ ހަމަނުޖެހުން ތާ އަބަދު ތަކުރާރު ވަމުން ސައިކަލެއް ގޮތުގަ ދިޔައީ ހަމަ ތަކުރާރު ވަމުން، ހަމަޖެހުމެއް ނެތް. މިހާރު މީގެ އެއްވެސް ކަމެއް ނޯންނާނެ. ސިޔާސީ ފަރާތްތަކުން ކިތަންމެ ވާހަކައެއް ވެސް ހަމަ ދައްކަން، ސިޔާސީ ގޮތުން ދައްކަން ބޭނުންވާ ވާހަކަތައް ދައްކަނީ. އަޅުގަނޑުމެންނަށް ފިޔަވަޅެއް ނާޅަން. އެމީހަކީ ސިޔާސީ މީހަކަށް ވެގެން ކޯޓަކަށް ވެސް ނުގެންދަން. ކޯޓުތައް ޝަރުއީ ދާއިރާ އޮތީ މިނިވަންކޮށް. މި ސަރުކާރުންނެއް މިދިޔަ ދެ އަހަރެއްހާ ދުވަހު ސަރުކާރަކުންނެއް އަޅުގަނޑެއް އެއްވެސް މީހަކު، ސަރުކާރުގެ މަގާމެއް ހުރި އެކަކު ވެސް، ޝަރުއީ ދާއިރާގެ އެއްވެސް ފަނޑިޔާރަކަށް ގުޅާ ވަކި މީހަކު ކޯޓަށް ގެންނާކަށް، ގެނެސް ހުރި މީހަކު ދޫކޮށްލާކަށް، ވަކި މީހަކަށް ވަކި ކަހަލަ ހުކުމެއް ކުރާކަށް، ނުކުރާކަށް ބުނެފައި އެއްވެސް އެއްޗެއް ނޯންނާނެ. ހަމަ ތިބޭފުޅުން ހެން އަޅުގަނޑަށް ވެސް ނޫހުން ފެންނާނެ މިވެނި މީހަކު ކޯޓަށް ހާޒިރު ކުރަން ޗިޓު ފޮނުވައިފި. އެއީ އަޅުގަނޑުމެން ކަން ކުރާ ގޮތް. އަޅުގަނޑުމެންނެއް ސިޔާސީ ޖުޑިޝަރީ ދާއިރާއަކަށް، ޝަރުއީ ދާއިރާއަކަށެއް ނުފޫޒެއް ނުފޯރުވަން. އަޅުގަނޑު އިއުލާނު ކުރިން އަޅުގަނޑަށް މަގާމު ހަވާލުވެގެން ދިޔަ ވަގުތު ރައްޔިތުންނާ ފުރަތަމަ މުޚާތަބުކޮށް ދެއްކި ވާހަކައިގެ ތެރޭގަ މިހިނދުން ފެށިގެން ޝަރުއީ ދާއިރާއަށް އަތް ފޯރުވުން، އަތް ބޭނުން ނިމުނިއްޔޭ. އެގޮތަށް އަމަލު ކުރަމުން މިދަނީ. އޭގެ ބަދަލުގަ ޝަރުއީ ދާއިރާ މިނިވަން ކުރަމުން މިދަނީ. އޭގެ ތެރެއިން އެންމެ ފަހުން މި ނިންމީ ކޮން ކަމެއްތޯ؟ އެންމެ ފަހުން މި ނިންމީ މާލީ ގޮތުން މިނިވަން ކޮށްދޭން. މިއަންނަ އަހަރަށް ބަޖެޓް ފާސްވެގެން ދާއިރުގަ ރާއްޖޭގެ ތާރީޚު ފުރަތަމަ ފަހަރަށް ޝަރުއީ ދާއިރާ މާލީ ގޮތުން މިނިވަން ވާނެ. ވަކި އެކައުންޓެއް ގާއިމްކޮށްދީ، ބްލޮކް ގްރާންޓް އުސޫލުން ޝަރުއީ ދާއިރާއަށް ބަޖެޓު ދޫކުރަމުން ދާނެ. އެ ޝަރުއީ ދާއިރާގެ ކޯޓުތަކުން އެބޭފުޅުންގެ ޚަރަދުތައް ބަލަހައްޓަމުން ދާނީ އޭގެ ތެރެއިން. ފިނޭންސް މިނިސްޓްރީއަކުންނެއް އެހެން އޮފީސްތައް ހެނެއް ބަޖެޓެއް ކޮންޓްރޯލެއް ނުކުރާނެ. އެ އޮންނަ އުސޫލުން ލިބެމުން ދާނެ. އޭގެ ސަބަބުން އިދާރީ ގޮތުން ވެސް ވަރަށް ބޮޑެތި ކުރިއެރުންތައް ލިބިގެން ދާނެ. އެހެންވީމަ، އަޅުގަނޑު މިގެންދަނީ ގައުމުގެ ހަމަޖެހުން ގާއިމް ކުރުމަށްޓަކާ މިފަދަ ކަންތައްތައް ކުރަމުން. އެހެންވީމަ، އެއްވެސް ވަރަކަށް ސިޔާސީ ގޮތުން އެއްވެސް ފަރާތަކަށް ކުރަމުންދާނެ އެއްވެސް އުނދަގުލެއް ދުއްތުރާއެއް ނެތް، ނުކުރަން އަޅުގަނޑުމެންނެއް. ބޭނުން ވާހަކައެއް ދައްކަމުން ދާން. އެހެން ނަމަވެސް، މީ އިސްލާމީ ގައުމެއް ކަމުގަ ވާތީ، އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަމަތަކެއް ހުރީތީ، އެ ހަމަތައް ހިފަހައްޓަން ޖެހޭ، ހަމަޖެހުން ގާއިމް ކުރުމަށްޓަކާ. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ އަބުރަކާ އިއްޒަތެއް ލިބިގެންވާ މީހެއްކަން އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ. މި ގައުމުގެ ހަމަޖެހުން ގާއިމްވެގެން ދާނީ، އަޅުގަނޑުމެން ކޮންމެ މީހަކު އަނެކާޔަށް އިޙްތިރާމް އަދާ ކުރަން ދަސްކުރި ދުވަހަކު. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ އަބުރާ އިއްޒަތް އޮތް ފަދައިން ހަމަ އަނެކާގެ ހަމަ އެވަރަށް އަބުރާ އިއްޒަތް އޮތްކަން، އެއީ އިލާހީ ގާނޫނުކަން، މަތިން ބާވާލެވި ގޮތްކަން، ކީރިތި ޤުރުއާނުގަ ބަޔާންކޮށްފައި ތެދު ހަގީގަތްކަން އަޅުގަނޑުމެން ގަބޫލުކުރި ދުވަހަކު. އަޅުގަނޑުމެންނަށް އޮތް އޯޕަން ލައިސަންސެއް ނޫން، އަނެކާޔާ ދޭތެރޭގަ ބަލާލުމެއް ނެތި، ދޮގު ހަދަމުން ދިޔުން، ތެދު ބެލުމެއް ނެތި. ތެދަކީ ކޮބައިތޯ ބެލުމެއް ނެތި. މިކަން އަޅުގަނޑުމެން ތެރޭގަ ރަނގަޅު ކުރަން ޖެހޭ. އަޅުގަނޑުމެން ގައުމުގަ ހަމަޖެހުން ގެންނަންޏާ. އެހެންވީމަ ސިޔާސީ ފަރާތްތަކަށް ވެސް، އަދި މީޑިއާގަ މަސައްކަތް ކުރާ ފަރާތްތައް ކަމުގަ ވިޔަސް، އެއްވެސް ފަރާތަކަށް ލިބިގެންވާ ހައްގެއް ނޫން، އަނެކާ ބެހޭ ގޮތުން ނޫނިޔާ އެއްވެސް ކަމަކާ ބެހޭ ގޮތުން ހަގީގަތެއް ނެތް ވާހަކަތައް ދެއްކުމަކީ. ހަގީގަތް ބެލުމެއް ނެތި ވާހަކަތައް ދެއްކުމަކީ އަޅުގަނޑުމެންނަކަށް މުސްލިމުންނަށް ވީތީވެސް އޮތް ހައްގެއް ނޫން، އެގޮތަކަށް ވާހަކަ ނުދެއްކޭނެ. އެހެންވީމަ، އެކަން އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ. މީޑިއާގަ މަސައްކަތް ކުރާ ފަރާތްތަކުން ވެސް ފުރިހަމަ މިނިވަންކަން ރާއްޖޭގަ އެބައޮތް ތެދުބަހުން ވާހަކަ ދެއްކުމުގަ. ކަންކަމުގެ ހަގީގަތް ރައްޔިތުންނަށް ގެނެސްދިނުމުގަ ތަންމިނަށް ފުޅާމިނަށް މިނިވަންކަން އެބައޮތް. އެއްވެސް ހިފެހެއްޓުމެއް ނެތް. އެއްވެސް ހިފެހެއްޓުމެއް ނެތް. ހުރިހާ ކަމެއް ވެސް ރިޕޯޓް ކުރަންވީ، ލިޔަންވީ، ބޭނުން ވަރަކަށް ލިޔަންވީ. އެކަމަކު، ދޮގު ވާހަކައެއް ނުލިޔެވޭނެ. އަނެކާ ބެހޭ ގޮތުންނެއް ހަގީގަތް ބެލުމެއް ނެތި ވާހަކަތަކެއް ނުލިޔެވޭނެ. އެއީ ދިވެހި ރައްޔިތުން ގަބޫލުކުރާ ހަމައެއް ނޫން. މީ މާތްވެގެންވާ އިސްލާމް ދީނަށް ތަބާވާ ސައްތަ ސައްތަ އިސްލާމީ ގައުމެއް. އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ މިތަނުގަ ހަމަނުޖެހުން އަނެއްކާވެސް އިޔާދަވެގެން ދާކަށް. އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަޖެހިގެން އުޅޭ އެއްބައިވަންތަ، ވަރަށް އެކުވެރި، ކުލުނާ ލޯބިން ފުރިގެންވާ މުޖުތަމައެއް ގޮތުގަ މި ގައުމު އޮންނަ. އަނެކާޔަށް ރެސްޕެކްޓް ކުރާ، އިޙްތިރާމް އަދާކުރާ ގައުމަކަށްވާން. އެކަން ނަގާލުމަކަށް އެއްވެސް މީހަކަށް ހައްގެއް ނޯންނާނެ. އެހެންވީމަ ހަދަން ޖެހޭ ގާނޫނުތައް ވެސް ހަދާނެ. އެއީކީއެއް އެމީހަކަށް އޮތް ހައްގެއް އަތުލުމެއް ނޫން. މީޑިއާގަ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ވެސް ހައްގު އޮންނާނެ އެ ދާއިރާއިން ކުރަންޖެހޭ ކަންތައް ޒިންމާދާރުކަމާއެކީ ކުރުމަށް. މިފަހުން ފާސްވެ ގާނޫނަކަށް ވެގެން ދިޔަ ގާނޫނުގަ އޮތީ އެ ވާހަކަ އެކަނި. އެ ވާހަކަ އެކަނި އޮތީ. ތެދުބަހުން ބޭނުން އެއްޗެއް ލިޔެވޭނެ، ރިޕޯޓް ކުރެވޭނެ. އެކަމު ދޮގު ބަހަކުން ދޮގު ވާހަކަތަކެއް، ސާބިތު ނުކުރޭ ވާހަކަތަކެއް ނުލިޔެވޭނެ. ސާބިތު ނުކުރޭ ވާހަކައެއް ލިޔަން އެމީހަކު ޖެހޭ ނަމަވެސް، އޭގަ ބަޔާން ކުރަން އެބަ ޖެހޭ، ތިމަންނަކަށް މި އަދި ސާބިތުވާ ކަމެއް ނޫނޭ. އަންވެރިފައިޑޭ، މި ވެރިފައިއެއް ނުކުރެވޭ، ބަޔާން ކުރަން ޖެހޭ ލިޔާއިރުގަ. އެހެން އެ ގާނޫނުގަ އޮތީ. އަޅުގަނޑަކަށް އަދި ދިމަލެއް ނުވޭ، އިހަށްދުވަހު މި ތަސްދީޤު ކުރެވެން ދިޔަ ގާނޫނު ކީ އެއްވެސް ނޫސްވެރިޔަކަށް. އަދި ދިމަލެއް ނުވޭ. ހަމަ އަނެކަކު ބުނި ވާހަކައެއް ގަބޫލުކޮށްލައިގެން ހަމަ މިދަނީ ކުރިއަށް. އެހެން އެއީކީއެއް ޒިންމާދާރު ގޮތެއް ނޫން. މީގަ މިއޮތީ ދިވެހި ބަހުން ލިޔެފަ މި ގާނޫނުގަ. އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާލީމަ ނުފެންނާނެ އެއްވެސް ތާކުން މިނިވަންކަން އަތުލާފައި ތަނެއް، މީޑިއާގެ މިނިވަންކަމެއް. މިނިވަންކަމެއް ނޫން ތިމާ ބޭނުން ވާހަކައެއް ދެއްކުމަކީ ދޮގު ހަދައިގެން، ހަގީގަތް ބެލުމެއް ނެތި. އެކަކަށް ވެސް ހައްގެއް ނޫން އެކީއެއް. ކޮންމެ މީޑިއާ ގުޅޭކަށް ވެސް ނުޖެހޭ. އަޅުގަނޑު އެކަކަށް ވެސް ހައްގެއް ނޫން އަނެކާ ބެހޭގޮތުން ދޮގު ވާހަކަ ދެއްކުމަކީ. އެއީ އަޅުގަނޑުމެންނަކީ ފުރަތަމަ ކަމަކަށް މުސްލިމުންނަށް ވީތީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަމަ. ކީރިތި ޤުރުއާނުގަ އޮތީ. އީމާންކަން ފުރިހަމަ ވެގެން ނުވޭ ދޮގު ހަދާނަމަ، ހަގީގަތް ނުބަލާ ވާހަކަ ދައްކާނަމަ. ޚަބަރަކާގެ މީހަކު އައިސްއިއްޔާ އޭގެ ތެދުދޮގު ބަލާފަ ނޫނީ އެ ވާހަކަ ނުދައްކާ ވެސް އެ އޮތީ ޤުރުއާނުގަ. އެހެން މީ އަޅުގަނޑު މުސްލިމުންނަށް ވީތީސް ގަބޫލު ކުރަން ޖެހޭ ކަންތައް. އިންސާނުންނަށް ވީތީސް ގަބޫލު ކުރަން ޖެހޭ ހަމަ. ތިމާޔަކީ އިންސާނަކަށް ވާއިރު އަނެކާއަކީ އިންސާނެއް. ތިމާގެ އަބުރެއް އޮތިއްޔާ އަނެކާގެ އަބުރެއް އެބައޮތް. ތިމާގެ އާއިލާޔާ ރަޙުމަތްތެރިން ތިބިއްޔާ އަނެކަކުގެސް އެބަތިބި. ކިތަން އާއިލާތޯ ހަލާކުވެ ރޫޅިގެން ދިޔައީ ހަގީގަތް ބެލުމެއް ނެތި ލިޔަމުންދާ ވާހަކަތަކުގެ ސަބަބުން. އެހެން އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ އިސްލާމް ދީނުގެ އައިސް އޮތް ހަމަތައް ގަބޫލު ކުރަން ޖެހޭނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަސް އޮންނަނީ މިގޮތަށް. މުސްލިމަކީ އޭނާގެ އަތާ ދުލުގެ ނުބައިކަމުން އަނެއް މުސްލިމާ ސަލާމަތްވެގެންވާ މީހާއޭ. އަތާ ދުލުގެ ނުބައިކަމުން އަނެއް މުސްލިމާ، އަނެއް އަޚްތު، އުޚްތު، އަޚް ސަލާމަތްވެގެންވާ މީހާއޭ. އެ ކީކޭތޯ އޮތީ؟ އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް އޮތް ހައްގެއް ނޫނޭ ހަމަ ހިތަށް އަންނަހާ އެއްޗެއް ލިޔުމަކީ ހަގީގަތް ނުބަލާ. އެހެންވީމަ މިކަން އެކަނި މި ގާނޫނުގަ މިއޮތީ. އެކަމަ ހަމަ ހަގީގަތެއް ނުބަލާ ސޯޝަލް މީޑިއާސް ބޭން ކުރަނީއޭ. އާއްމު ރައްޔިތުންގެ ސޯޝަލް މީޑިއާ އެކައުންޓްތައް ވެސް މީގެ ތެރެއިން ތަޅުއެޅިގެން ދަނީއޭ، ބަންދު ކުރަނީއޭ ކިޔައިގެން ވެސް ފިތުނަ ފަސާދަ އުފެއްދުން މިއޮތީ. ކީރިތި ޤުރުއާނުގަ އޮންނަނީ ފިތުނަ ފަސާދަ އުފެއްދުމަކީ ގަތުލު ކުރުމަށް ވުރެ ނުބައި ކަމެކޭ. އަޅުގަނޑުމެންނަކީ މުސްލިމުން. ދެން ޤުރުއާނަށް ވެސް ގޮންޖަހާލާފަ ލިޔަންވީތޯ ހަމަ؟ ނުކުރެވޭނެ ކަމެއް. މި ގައުމަކު ނުކުރެވޭނެ ކަމެއް. އެކަން ކުރަން ކޮންމެ ތާކުން ކޮންމެ ކަހަލަ ބަޔާނެއް ހިފައިގެން ވެސް އަޅުގަނޑަށް ފަރުވާލެއް ނެތް އެކަމަކަށް. އަޅުގަނޑު މީރީ ﷲ ގަންދީ ހުވާކޮށްގެނޭ. ކޮން ކަމަކަށް؟ އިސްލާމް ދީނާ އެއްގޮތަށް ކަންކަން މި ގައުމުގަ ކުރުމަށް. މާތްވެގެންވާ އިސްލާމް ދީނު ހަމަތަކާ އެއްގޮތަށް، ޤާނޫނު އަސާސީ އެއްގޮތަށް ދައުލަތް ހިންގަން އަޅުގަނޑާ ހަވާލުކޮށްފަ ރައްޔިތުން އޮތީ. އެކަން ކުރުމުގަ އަޅުގަނޑު އިރާދަކުރެއްވީތީ ވަރަށް ސާބިތުކަމާއެކީ ކުރިއަށް މިދަނީ، ކުރިއަށް ދާނީ ވެސް. އެކަމުގަ އަޅުގަނޑު އެންމެ ފިޔަވަޅެއް ވެސް ފަހަތަކަށް ނާޅާނަން އެހެން މަގަކުން ދާކަށެއް. އެހެންވީމާ، މިގޮތުން އަޅުގަނޑުމެންގެ ގައުމުގަ އޮންނަންޖެހޭ ހަމަތައް ގާއިމު ކުރުމަށްޓަކާ ކުރެވޭ ކަންކަން މި ކުރެވެނީ. ޚިޔާލު ފާޅުކުރުން މިނިވަންކަން މިއޮތީ ހަމަ ތަންމިނަށް ފުޅަލަށް ހަމަތަކެއް އިސްލާމުންނަށް ވީތީ އެމީހުން ހަމަތައް ފޮލޯ ކުރަން ޖެހެނީ. އެއްގޮތަކަށް ވެސް ނޫޅެ އެއްވެސް މީހެއްގެ ސޯޝަލް މީޑިއާ ބޭން ކުރާކަށް، ޒުވާނުންގެ އެކި ކަހަލަ ޕްލެޓްފޯމްތައް މަނާ ކުރާކަށް. އެކަހަލަ އެތައް ވާހަކައެއް އެބަ ދައްކައޭ. އެތައް ވާހަކައެއް. މިކަހަލަ އެތައް ވާހަކައެއް މި ދައްކާ ދެއްކުން އެއީ، އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާ މީހުންގެ ނިކަމެތިކަން، ފިނޑިކަން، ނާގާބިލުކަން، ގައުމާ މެދު ހެޔޮ ނޭދޭކަން. އެހެންވީމަ، އެފަދަ ވާހަކަތައް ދައްކާ މީހުން އަޅުގަނޑު އެދެނީ މި ގާނޫނު އެއްކޮޅު އަނެއްކޮޅަށް ކިޔާލަބަލާށޭ، ދިވެހި ބަހުންނޭ ލިޔެފަ އޮތީ. އޭގެ އެންމެ ސޮފްހާއަކުން ވެސް ނުފެންނާނެ މި ދެއްކެވި އަޅުގަނޑު މިދެންނެވި ވާހަކަތައް ފިޔަވާ އެއްވެސް ވާހަކައެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ އެއްވެސް ކަމެއް ނެތް އެ ގާނޫނަކު. އަޅުގަނޑުމެން ވާން އެބަ ޖެހޭ ތެދު ހަގީގަތް ހޯދާ ބަލާ، އެކަމާ އެގޮތަށް ތެދު ހަގީގަތް ހޯދައިގެން ހަގީގަތް ގަބޫލުކޮށްގެން ކުރިއަށްދާ މުޖްތަމަޢަކަށް ވާން. އޭރުން މި ގައުމުގެ ހަމަޖެހުން ގާއިމް ވާނީ. އަދި ސަރުކާރުން ކިތަންމެ ކަމެއް ހަމަޖެހުން ގާއިމް ކުރަން ކުރިޔަކަސް އެކަމެއް ނުއެއް ވާނެ. ސިކުނޑި ތަރައްގީވެގެން ވާނެ. ސިކުނޑި ތަރައްގީވެގެން ވާނެ. އެއީ އަޅުގަނޑުމެންގެ އަމިއްލަޔަށް ނިންމާ ނިންމުމެއް އެއީ. ސަރުކާރުން ކިތަން ވަރަކަށް ހޮސްޕިޓަލާ، ސްކޫލާ، ބިން ހިއްކުމާ އެތައް ކަމެއް ކުރެވިދާނެ. އެކަމު ސިކުނޑިއަށް ތަރައްގީއެއް ނުއެއްވޭ. މި ޖެހެނީ އަނެއް މީހާގެ ސިކުނޑިން ވިސްނަން. އެހެނެއް ނޫނޭ އިސްލާމް ދީނުގަ އޮތީ. ކޮންމެ މީހަކަށް ވެސް އޮތް ޒިންމާއެއް އެ މީހާގެ ސިކުނޑިން ވިސްނަން. އެ މީހާއަށް ދެއްވި ބުއްދިން ވިސްނަން. ބުއްދި ދެއްވި ކަމަކު، އެހެންނޫނީ ބުއްދި ނުދެއްވާ ޖަނަވާރުންނެކޭ ތަފާތެއް ނެތެއް ނޫންތޯ؟ އެ ކީއްވެތޯ މި ބުއްދި ބޭނުން ނުކުރާން މި އުޅެނީ؟ ހަމަ މީހަކު ދައްކާ ވާހަކަ ނުޖެހޭ ގަބޫލު ކުރާކަށް. ނުޖެހޭ ގަބޫލު ކުރާކަށް. އެހެންވީމަ، މި ގައުމަކު ގާނޫނުތައް މުގުރާފަ، ގާނޫނުތަކަކާ ޚިލާފަށް ކަން ކުރާނަމޭ ކިޔާފަ ކުރޭނެ އެއްވެސް ކަމެއް ނޯންނާނެ، އެ ފުރުސަތެއް ނުދޭނަން. ގާނޫނު އަސާސީ ނަގަހައްޓަން އަޅުގަނޑަށް ރައްޔިތުން މަތިކުރީ، ގާނޫނު އަސާސީ މަތިކުރަނީ އަޅުގަނޑު ހުވާ ކުރީ. ރޫލް އޮފް ލޯ މި ގައުމުގެ އެސްޓެބްލިޝް ކުރާނަން، ގާނޫނުގެ ވެރިކަން މިތާގެ އެސްޓެބްލިޝް ކުރާނަން، އެކަމުގަ ވެސް އެންމެން ހަމަހަމަވާނެ. އެކަކަށްވެސް ގޮންޖަހާލާފަ، ޤާނޫނަކާ ޚިލާފަށް މިތާކު ޤާނޫނަކަށް ތަބައެއް ނުވާނަމޭ ބުނެފަ، އެއްވެސް ކަމެއް ކުރުން ފުރުސަތެއް ނުދޭނެ. އެއީ އަޅުގަނޑަށް އޮތް ފުރުސަތެއް ނޫން. އަޅުގަނޑަށް އަޅުގަނޑު ކޮށްގެން ހުރި ހުވާގަ އޮތް ފުރުސަތެއް ނޫން އެ ފުރުސަތު ދީގެން ހުރުމަކީ. މިތަނުގަ ބައިބައިވުން ތަފާތުކުރުން ގާއިމް ކުރުން އޭގެ މާނަޔަކީ. އެކަކަށް ވަކި ގޮތެއް، އަނެކަކަށް ވަކި ގޮތެއް. އޭނަ ގާނޫނަށް ތަބާވާންވީ، އަނެކަކު ތަބާ ނުވާންވީ. މީ ޖަންގަލީ ގޮސް. އެކަމެއް ކުރުން ފުރުސަތެއް ނުދޭނެ އަޅުގަނޑެއް. އެހެންވީމަ، އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މި ދައްކާ ވާހަކައެއް ދައްކަނީ، މި ދެއްކެނީ ކޮން ވާހަކައެއްކަން އެނގިހުރެ، ހިތުގެ އެންމެ ފުންމިނުން ގަބޫލުކޮށްގެން، ހިތުން އެންމެ ފުންމިނުން މީން ކޮށްފަ ދައްކާ ވާހަކައެއް ދައްކަނީ. އަޅުގަނޑު އެދެން އަދި އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން ދިވެހި ލޮބުވެތި ރައްޔިތުން މިކަން ގަބޫލު ކުރައްވާނެކަން. އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ ސިކުނޑިން ވިސްނާ، ހެޔޮ ބަސް އަހާ، ހެޔޮ ބަސް ގަބޫލު ކުރާ ބައެއް ކަމަށް ގެންދިޔުން. އޭރުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ގައުމުގެ ހަމަޖެހުން ގާއިމްވެ، އަޅުގަނޑުމެންނަށް ތަރައްގީ ހަގީގީ މާނައިގަ ހާސިލްވެގެން ދާނެ. ސިކުނޑި ތަރައްގީ ވެގެން އެކަން ހާސިލްވެގެން ދާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންނަކީ ހެޔޮ ބަސް އަހާ، ހެޔޮ ބަސް ގަބޫލު ކުރާ ބައެއް ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަޅުގަނޑުމެންގެ ޤައުމަށް އުފާ ފާގަތިކަމާ ހަމަޖެހުމާ ތަރައްގީ މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ އަގުހުރި އުއްމީދީ ވާހަކަފުޅަށްފަހު ދެން އޮންނާނީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ފެލިދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙުސައިން ވިސާމް. بسم الله الرحمن الرحيم. ޙަމްދު ހުރި އާލަމްތަކުގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ޞަލަވާތާ ސަލާމް ލެއްވުމަށް ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގައި އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލު ކުރަން. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަޅުގަނޑުމެންގެ ކައުންސިލްތަކާ ހަވާލުވެ ހުންނެވި އަޅުގަނޑުމެންގެ މިނިސްޓަރ އާދަމް ޝަރީފް، އަޅުގަނޑުމެންގެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޒާހިރު، ވަޑައިގެން ތިއްބެވި އެންމެހާ މިނިސްޓަރުން، އެމްޑީން، އަޅުގަނޑުމެންގެ އަތޮޅު ކައުންސިލްގެ ރައީސް ޝުޖާއު ޢަލީ، ކައުންސިލް މެމްބަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން، މުއައްސަސާތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ފެލިދޫ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު މިއަދު މިތާ ހުއްޓި އޮންނައިރު، އަޅުގަނޑު މިއަދު ވަރަށް އުފާވޭ. އަޅުގަނޑުމެން ރިޔާސީ އިންތިހާބަށް ރައީސް ކުރިމަތިލައްވައިގެން އަޅުގަނޑުމެންނާ ބައްދަލު ކުރައްވާ، އަޅުގަނޑުމެންގެ ހުރި ދަތިކަންތަކުގެ ވާހަކަ އަޅުގަނޑުމެން އެއްސެވުން، އަޅުގަނޑުމެން ރައީސަށް ދެންނެވި ހުރިހާ ކަމެއް ގޮތަށް އަޅުގަނޑުމެން މިއަންނަ އަހަރުގެ ފުރަތަމަ މަސްދުވަސް ތެރޭގަ މި ހުރިހާ ކަމަކަށް ހައްލު ގެނެސްދޭނެ ވާހަކަ ރައީސް މިއަދު ޕޯޑިއަމުގަ އަޅުގަނޑުމެން ޔަގީންކަން ދެއްވީތީ، ހަމަ އެއީ އަޅުގަނޑުމެން އުފާކޮށް ރައީސަށް މި ފުރުސަތުގަ ހަމަ ފެލިދޫ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މީގެ ތެރޭގަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ހަމަ ރައީސަށް އެދިލެއްވި އެންމެ ބޮޑު އެއްކަމަކީ އަޅުގަނޑުމެންގެ ސިއްހީ ދާއިރާ ހަރުދަނާކޮށް ރަނގަޅުކޮށްދިނުން. މާދަމާ، މިއަދާ މާދަމާގަ މި ފެށޭ މަޝްރޫއުތަކު ތެރޭގަ ފެލިދޫގަ ގާއިމުވެގެންދާ ހޮސްޕިޓަލުގެ މަސައްކަތް މި ދަތުރާ އެއްކޮށް ރައީސް ފައްޓަވާ ދެއްވާތީ ހަމަ އެކަމަށްޓަކާވެސް ހަމަ ރައީސަށް ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުގަނޑު ދަންނަވަން. އެއާއެކު ޕޮލިހަށް އަޅުގަނޑުމެން ފެލިދޫ ހުރިހާ ލޮބުވެތި ރައްޔިތުން މިކަމާ ހެކިވާނެ. ފެލިދޫގަ ޕޮލިހަށް ބިމެއް ދެވިފާ ވާތާ ވަރަށް ޒަމާންތަކެއް ވެއްޖެ. އެހެން ނަމަވެސް އެބޭފުޅުންގެ ހާލަތުވެސް ހަމަ އަޅުގަނޑުމެން ގަބޫލުކުރާ ހާލުގަ ވަރަށް ދުވަސް ވާންދެން ހަމަ ކައުންސިލު ބިމެއްގަ ކުއްޔަށް ތިއްބަވައިގެން އެބޭފުޅުން މި ހުރިހާ ދުވަހު ފެލިދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ހިމާޔަތާ ރައްކާތެރިކަމަށް މަސައްކަތް ކުރަމުންދިޔަ. މިއަދު އެބޭފުޅުންނަށް އެބޭފުޅުންގެ އަމިއްލަ ހިޔާއެއް ލިބުމަށް މާދަމާ އިރާދަކުރެއްވިއްޔާ މިއެޅޭ ބިންގަލަކީ އެބޭފުޅުންނަށް އަމިއްލަ ހިޔާއެއް ފެލިދޫގަ ގާއިމުވެގެން ދާ ކަމަށްޓަކާ ހަމަ މި ފުރުސަތުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިކަން ކޮށްދެއްވާ ކަމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ރައީސަށް ޝުކުރު އަދާކުރަން. އެއާއެކު ހަމަ ފެލިދޫއަކީ ކުޅިވަރަށް ވަރަށް ގިނަ އަދަދެއްގެ ހަމަ ކުޅިވަރު ކުޅޭ ކުޅުންތެރިންތަކެއް ގައުމީ ޓީމުތަކުގެ އަދި ފުޓްބޯޅައިގަސް ވޮލީގަސް ހަމަ ގައުމު ތަމްސީލު ކުރާ ލެވެލްގަ ހަމަ ކުޅެފަ ތިބި ބައިވަރު ކުޅުންތެރިންތަކެއް އުފެދިފަވާ ރަށެއް. އެގޮތުން މި ރަށުގަ ގާއިމު ކުރެވޭ ފިޓްނަސް ސެންޓަރ، ފިޓްނަސް ސެންޓަރަކީ ހަގީގަތުގަ ހަމަ ރައީސް ފާހަގަކުރެއްވިހެން މި ފިޓްނަސް ޖިމްއަކާ އެއްކޮށް ކަސްރަތު ކޮށްލާ ދެން މި ޓީޓީ ކުޅެވޭ ކަހަލަ ތަނެއް އަސްލު ފިޓްނަސް ސެންޓަރެއް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ބިމުގެ ޖާގައިގެ ދަތިކަން ހުރި މިންވަރުން އަޅުގަނޑުމެން ހުރިހާ ކުޅިވަރެއް އެއްތަން ކުރުމަށްޓަކާ ހަމަ ރައީސަށް އެދިލެއްވި އެދިލެއްވުމަށް ރައީސް މިކަން ގަބޫލުކުރައްވާ އަޅުގަނޑުމެންނަށް ހުރިހާ ކުޅިވަރެއް އެއްތަނެއްގެ ތެރޭގަ ކުޅެވޭނެ ގޮތަށް މި ފިޓްނަސް ސެންޓަރު ކުރެހުން ބަދަލުކުރައްވާ މިކަން ބަދަލުކުރައްވާ އަޅުގަނޑުމެންނަށް ސްޕޯޓްސް ކޮމްޕްލެކްސެއްގެ ސިފައިގަ މިކަން ކޮށްދެއްވާ ކަމަށްޓަކާ ހަމަ ރައީސަށް މި ފުރުސަތުގަ ހަމަ އަޅުގަނޑުމެން ފެލިދޫ ހުރިހާ ލޮބުވެތި ރައްޔިތުން ނަމުގަ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން. އެއާއެކު ހަމަ އަޅުގަނޑުމެން އެންމެ ދެވަނަ ކަމަކަށް ހަމަ ރައީސަށް އެދިލެއްވި ކަމަކީ މި ސްކޫލުގެ އަޅުގަނޑުމެންގެ މި ޖާގައިގެ ދަތިކަން. މީ އަޅުގަނޑުމެން މިހާރުވެސް 11-12 ރަށުގަ ފަށައިގެން ދާއިރު އަޅުގަނޑުމެން ވަރަށް ހާލުގަ މެނޭޖް ކުރަމުން މި ސްކޫލުން މި ގެންދަވަނީ. އެކަމަށްޓަކާ މި އަހަރު ތެރޭގަ މި ސްކޫލުގެ އިމާރާތް ފައްޓަވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވި ކަމަށްޓަކާ ހަމަ އަޅުގަނޑު މި ފުރުސަތުގަ ރައީސަށް ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު ލޮބުވެތި ހުރިހާ ރައްޔިތުންގެ ނަމުން ވަރަށް ބޮޑަށް ހަމަ ރައީސަށް މި ފުރުސަތު ޝުކުރު އަދާ. މި އަޅުގަނޑު ގަބޫލު ކުރަނީ ސްކޫލުގަ މި ދިމާވެފައިވާ މި ޖާގައިގެ ދަތިކަމަށް ވަރަށް ބޮޑު ހައްލެއް އައިސް އަޅުގަނޑުމެން ތައުލީމީ ދާއިރާ އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އެޅިގެންދާނެ ވަރަށް ރަނގަޅު ފިޔަވަޅެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އެކަމަށްޓަކާ ހަމަ އަދިވެސް އެއްފަހަރު މި ސްކޫލަށް ރައީސް މިކަން ކޮށްދެއްވަން މިއަދު ތި ނިންމެވި ނިންމުމަށް އަޅުގަނޑު ހަމަ ވަރަށް އިހްލާސްތެރިކަމާއެކު ހަމަ ފެލިދޫ ލޮބުވެތި ރައްޔިތުން ނަމުގަ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާ. އެއާއެކު އަޅުގަނޑު ހަމަ އަދި ދެތިން ކަމެއް ފާހަގަކޮށްލާނަން. އަޅުގަނޑުމެން އަޑު އައްސަވާ ރައީސެއް ކައިރީ އަޅުގަނޑުމެންނަށް ކަންކަމުގަ ވާހަކަ ދެއްކޭނީ ވެސް. އެ އަޅުގަނޑު ހަމަ ގަބޫލުކުރާ ހަގީގަތް. އަޅުގަނޑުމެން މި ރައީސްގެ މި ދައުރުގެ މެދަކާ ހަމަޔަށް ގާތްގަނޑަކަށް މި ކައިރިވީއިރުގަ އަޅުގަނޑުމެން ފުރަތަމަ ރައީސަށް އެދިލެއްވި ހުރިހާ ކަމެއް ކަހަލަ ގޮތަށް އަޅުގަނޑުމެންނަށް ފުރިހަމަ ކޮށްދެއްވާ. އެއާއެކު ހަމަ އަޅުގަނޑުމެންގެ އަޑު އައްސަވާކަން މިއަދު އަޅުގަނޑުމެންނަށް ޔަގީން. ޔަގީން ނޫންތޯ؟ އަޅުގަނޑުމެން ހަމަ ޔަގީން އަޅުގަނޑުމެންގެ ރައީސް އަޅުގަނޑުމެން ދައްކާ ވާހަކަ އަޑު އައްސަވާކަން. އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައް އަޅުގަނޑުމެންނަށް ކޮށްދޭކަން އަޅުގަނޑުމެން މިއަދު ޔަގީން. އަޅުގަނޑުމެންނަށް ޔަގީން ރައީސް މި ދައުރު ނިންމާނީ އަޅުގަނޑުމެން ބޭނުންވާ ހުރިހާ ކަމެއް ކޮށްދީފަ. އެހެން ކަމަށްޓަކާ ހަމަ އިތުރު ކަމަކަށް ހަމަ އަޅުގަނޑު ހަމަ ރައީސަށް ހަމަ މި ރިކުއެސްޓު ކޮށްލަން ހަމަ ބޭނުން. އެއީ އަޅުގަނޑުމެންގެ މިހާރު އަޅުގަނޑުމެންގެ ބަނދަރުގެ ޖާގައިގެ ދަތިކަން. އެއީ އަޅުގަނޑުމެންނަށް މިހާރު ހަމަ ލޯކަލް ޓުއަރިޒަމް ރަށުގައިސް މިދަނީ، އަތޮޅުގައިސް ވަރަށް ފުޅާވެއްޖެ، ރަށުގައިސް ހަމަ ފުޅާވަމުން މިދަނީ. އެއާއެކު ހަމަ ކުރިއަށް އޮތް ދެ އަހަރު އަޅުގަނޑުމެންނަށް މިހާރު މިއޮތް ބަނދަރުން އަޅުގަނޑުމެންނަށް ހަމަ މެނޭޖް ކުރެވިދާނެ ކަމާ މެދު ހަމަ ޝައްކު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ބަނދަރުގެ ޖާގަ އިތުރުކޮށްދެވޭނެ ގޮތަކަށް މި ރައީސް އެކަން މަސައްކަތް ކޮށްދެއްވާ ކަމަށް އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން. އެކަން ހަމަ މި ރައީސަށް ދަންނަވާލަން. ދެން އެއާއެކު ހަމަ މި ދެން ހަމަ އަޅުގަނޑު އަތޮޅު ރައްޔިތުންގެ ހައްގުގަ ހަމަ ބުނެލަން ބޭނުންވާ ވާހަކައެއް. މި އަތޮޅުގެ ރައްޔިތުން މިހާރު ދާނެ އަސްލު އެއްވެސް ފަޅުރަށެއް އަޅުގަނޑުމެން އާއިލާތައްވެސް ވީކެންޑުތަކުގަ ގޮސް ޕިކުނިކް ހަދާލާނެ އެއްވެސް ފަޅުރަށެއް އަތޮޅުގަ ނެތް މިހާރު. އެކަމަށް މި ރައީސްގެ ވައުދުފުޅުގައި މި ޕިކްނިކް އައިލެންޑެއްގެ ވާހަކަ. އެ މަޝްރޫއު އަޅުގަނޑުމެން ހަމަ ދެކެން ބޭނުންވާ ހުވަފެނެއްވީމަ، ރައީސްގެ މި ދައުރު ނިމޭއިރު އަޅުގަނޑުމެންނަށް ޕިކްނިކް އައިލެންޑެއް ވާވު އަތޮޅުގަ ހުޅުވިގެން ދާ ދުވަސް ބަލަން އެއީ އަޅުގަނޑު ހަމަ ދެކެން ބޭނުންވާ ވަރަށް ފޮނި ހުވަފެނެއް. އެކަން ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އެބަ. އެކަމަށް އެ ވާހަކަ ދަންނަވަން. އެއާއެކު ހަމަ ޝުކުރުގެ ލިސްޓު އަޅުގަނޑު ނިންމާލަން ބޭނުންވަނީ، މި ވަރުގެ އިވެންޓަކަށް ރަށް ތައްޔާރު ކުރުމުގަ ވަރަށް ގިނަ ބައެއްގެ އެއްބާރުލުމާ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ލިބިގެން، ރައީސަށް މަރުހަބާ ކިޔުމަށްޓަކާ މި ހޯލް ރެޑީ ކުރުމާ އަދި ރަށް ޒީނަތްތެރި ކުރުމަށް މުއައްސަސާތަކުގެ ފަރާތުން، އަތޮޅު ކައުންސިލުގެ ފަރާތުން، ސްޓެލްކޯގެ ފަރާތުން، ހޮސްޕިޓަލުގެ ފަރާތުން، ޕޮލިހުގެ ފަރާތުން، ސްކޫލުގެ ފަރާތުން މި ހުރިހާ މުއައްސަސާ، ވަކި މުއައްސަސާއެއް ހަމަ ވަކި ނުކޮށް، ހުރިހާ މުއައްސަސާތަކުގެ ތި ހީވާގި މުވައްޒަފުންނާ ހީވާގި ހިންގުންތެރިންގެ ފަރާތުން އަޅުގަނޑުމެން ކައުންސިލަށް ލިބުނު އެއްބާރުލުމާ އެހީތެރިކަމަށް ހަމަ މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ކުރާ މަސައްކަތުގަ ފެލިދުއަށް ބަރަކާތް މިންވަރުކޮށް އަދަށްވުރެ ފެހި މާދަމައެއް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. އާދެ، މިރޭގެ މި އުފާވެރި ޖަލްސާ ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމުގަ ބައިވެރިވެލެއްވުމަށް ހުރިހާ ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގަތުމަށް ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި